มาพ่อแม่พี่น้อง พาตัดผักในสวน นี่ เห็นบ่นี่จ้ะ พาตัดผักในสวนไปใส่แกงหน่อไม้ นี่กำลังอ่อนๆ นี่ ใส่แกงเห็ด พ่อแม่พี่น้อง แกงหน่อไม้เพิ่นว่า กำลังอ่อนๆ เก็บกินเด้พ่อแม่พี่น้อง แล้วแต่มันแตก ตอนแรกก็คือปีที่แล้วนั่น บ่เก็บหลายเพิ่น จ่งไว้ มันงาม มันงาม เพิ่นว่า สุดท้ายเป็นจั่งใด เขาถิ่ม เก็บกินนำกะบ่ทันล่ะเพิ่น มันฟ้าวตัดจ้ะ ฟ้าวตัดมันแตกลง ผักชีไล่ของจอย พ่อแม่พี่น้องเอ้ย หูเลิศจ้ะเลิศ มันแตกอ่อนๆ แซ่บคักเลย แซ่บปวดนี่ ผักในสวนฉันเอง ใส่ผักหลายๆ เวลาแกงเห็ดมันยังแซ่บ โอ้ เหยียบ ไอ้ผักกูดจอยในบ้านนี่กำลังเกิดเด้อพ่อแม่พี่น้องจ้ะ ผักกูดในบ้านกำลังสวย กำลังเกิด ว่าแม่นหยังดอก ว่าได้กินข้าวอยู่ เป็นนึ่งข้าวเหนียว นึ่งข้าวเหนียว ว่าสิตำน้ำพริกปลาที่ได้ตำ โอ้ พ่อแม่พี่น้องเอ้ย แกงเห็ด สุดยอดเลยจ้ะ สุดยอดเลย ผักจอยสวยมาก ต้นหอมนี่ก็เพียบเลยนะ ต้นหอมนี่ คราวที่แล้วจอยมาตัด ตัดมันขึ้น นี่หยังก็ตัดใส่มันเมิด พ่อแม่พี่น้อง นี่แตก มันจะได้แตกไหม ต้นหอมผักในสวนครัวของเรา ปลูกเองกินเอง มันกำลังฝนกำลังตกใส่นี่ มึงแน่นี่ต้นหอมจอย สุดยอดบ่ สวยงามคักนะจ๊ะเนาะ สวย ปลูกอะไรก็สวยขอ พี่น้องเจ้าของ ตัดมันขึ้นใหม่ ตัดมันแตกหลายๆ มีดแม่ ตัดหยังก็คือบ่คมแท้ พี่น้องเอ้ย พุ่น ไปใส่แกงไอ้เห็ด ใส่มันหมดล่ะ มีหยังก็สิเก็บใส่มันหมดล่ะ คักนะจ๊ะเนาะ ผักในสวนของเราพุ่นนะจ๊ะ มันก็สิเด็ดไป มีผักหยังก็สิเด็ดใส่มันหมด มันกำลังแตกยอดขึ้นมานี่ นี่ผักโขมทะเลนะจ๊ะเด้อ ย้ายครัวมาไว้ที่บ้าน ย้ายผักมาไว้ที่ในสวนของเรา เช้านี้บ้านข้าง เพื่อนบ้านตัดหญ้าแข่งกันแตกสวดๆ อยู่ อากาศมันดี กำลังงาม อยู่ทะเลบ่ค่อย บ่ทันได้งาม คือจั่งอยู่ในบ้าน ในสวนเฮานี่งามกว่า ว่าสิพาแกงไอ้ยอดฟันสิงโตมันนี่ หญ้าฟันสิงโตมันนี่จักเทื่ออยู่ บ่ได้ว่าง ว่างก็พาเฮ็ดแนวอื่นนั่นแหล้ว เรื่องของเรื่องจ้ะพ่อแม่พี่น้องจ้ะ ผักสวนครัวพุ่นน่ะ ผักสวนครัวในบ้านจอยสุดยอดนะจ๊ะเนาะ นี่ ปลูกเองแซ่บเองนักเลงพอ กำลังคานอยู่พุ่น ว่าในแล้วอยู่ เสียหลายให้เบิ่งผักกูดจอยว่ามันไปทางใดล่ะ นี่ กำลังเกิดจ้ะพ่อแม่พี่น้องจ้ะ นี่มานี่ พุ่นน่ะ กำลังโผล่ขึ้นมาเด้อพุ่น บอกพุ่น พี่มาเบิ่งตรงพี่ อู้ สะระแหน่จ้ะพุ่น สะระแหน่กำลังสวย สิพาหามื้อว่างมาเก็บไปกวาดหญ้าในสวน เมี้ยนหญ้าอยู่พุ่นน่ะ น่ะ ผักกูดจอย กำลังปง ไว้ปงทีหลังเขาเจ้า สุดยอด สุดยอด เอ๊ะ ไปเบิ่งอ้ายลาวดู อ้ายลาวเฮ็ดอิหยังกระดอกกระเดียดพุ่นแหล้ว แล้วซุมอีกเด้อ มันของข่อยเด้อนี่เด้อ งามจ้ะ เราไปซื้อหินบดมาให้เพิ่นเห็นบ่ในรถนี่ ก็สิแล้วแล้ว พากันแล่นตำหน้าตำหลังอยู่ จอยน่ะแล่นตำหน้าตำหลังคักจ้ะ ไป จะสิพาเข้าในบ้านไปแกงเห็ด เห็ดอิหยังก็ล่ะ เห็ดเผิ่งหวาน แกงเห็ดจ้ะพ่อแม่พี่น้อง หม้อไว้ในเดือดอยู่ ปรุงเครื่องปรุงหยังเรียบร้อยพุ้นนะ เบ้ย ลูกโดดแล้ว แกงเห็ดนางรมกับเห็ดเผิ่งหวานใส่กันเด้อจ้ะเด้อ อันนี้หม้อนึ่งข้าวเหนียวจ้ะนี่ นี่คือนึ่งข้าวเหนียวจ้ะ นึ่งข้าวเหนียวแบบนี้นิ่มดีดี พ่อแม่พี่น้อง หวดจ้ะ มันขึ้นซ่า ก็เลยเอาสุด ซึ่งนี่มันนึ่งข้าวเหนียวเอา เอาละ กำลังเดือดแล้วพ่อแม่พี่น้อง ปึ๊ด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 แล้ว เลือกหม้อนึ่งข้าวเหนียวจอยจักบาทกัน คั่วเต็มอาญะอยู่บัดนี้ อันนี้เอาออกมานี่ นี่ตำน้ำพริกแล้วนี่จ้ะ ไอ้เห็ดไอ้เผิ่งหวานที่จอยอบไว้นี่ จะสิออกมาตำน้ำพริกนะ ผัก ผัก หิวข้าวแฮง บ่ได้กินข้าวอยู่มื้อนี้ ใส่เครื่องใส่หยังดอก เอาเดือดแล้วเร็ว หิวข้าว พ่อแม่พี่น้องเอ้ย ถ้าเฮ็ดนั่นเฮ็ดนี่ ผู้ลูกผู้ความนี่พุ่นน่ะ เอ้ย หน่อไม้ เอ้ย หม้อแกงเห็ดจ้ะ ใส่ปลาร้า ใส่รสดี ใส่ชูรส เรียบร้อย เดี๋ยวซิมเบิ่งก่อนเด้อพ่อแม่พี่น้องเด้อ ว่ามันแซ่บบ่ นัวแล้ว นี่ผักของจอยนี่ นัวแล้ว นัวแล้ว สุดยอดเลย ผักสวยๆ งามๆ แกงเห็ดของเรา อ้ายว่า ฟ้าวกิน ไปฟ้าวเฮ็ด ฟ้าวแล้ว ฟ้าวกิน สิพาไปซื้อทราย ก็ว่า โอ้ย แค่ว่ามันแกงเห็ดหรือแกงผัก ประเดี๋ยวก็สิบ่กาไว้ บ่ได้ซด มันฮ้อน พาพ่อแม่พี่น้องเพิ่นนั่นซดแกงนี่ก็บ่ได้ เดี๋ยวจะเป็นได ผักเลยใส่ผักหลายๆ ข้าวเหนียวใกล้สิสุกแล้ว มีผักหยังก็ใส่ลงไป มันกินได้หมดนั่นล่ะ ไปหาใส่ ไปหาแต่แกงแนวนั้นแนวนี้ ใส่ปลาร้าลงไปจักหน่อยกัน นัว แกงนัว นัวน้ำปลาร้าแซ่บ แซ่บอีหลี แซ่บอีหลี ข้าวเหนียวก็สุกแล้วจ้ะ ใกล้ๆ พ่อแม่พี่น้องเด้อ แกงสุดยอดเลยเนาะ หิวข้าว หิวข้าว หิวข้าวแล้ว แกงหน่อไม้ มาทางนี้ซุ่มเป็นมืดๆ ซึมๆ มันหม้อข้าวจอย หม้อข้าว หม้อข้าว ข้าวเหนียว เลิศแล้วจ้ะ แล้วกลับด้านกันเด้อ ใจเย็นยกหม้อ หม้อข้าวพาควัน กลับด้านแบบนี้แหละ นึ่งหม้อนี่ดีเลิศอีหลีเด้อพ่อแม่พี่น้องเอ้ย มันเฮ็ดให้ข้าวเหนียวนิ่มจนฮอดมื้ออื่น นิ่มจริงแซ่บอยู่จ้ะ โอ้ น้ำปลาร้า ปลาร้า น้ำปลาร้า พอแล้วพ่อแม่พี่น้อง เก๋เบิ่งทางนั้นมันเป็นมืดๆ ครึ้มๆ พ่อแม่พี่น้องจ้ะ คันมาทางนี้ไคแหน่แสง เพราะว่ามันนี่ คล้ายๆ กับว่าถ่ายย้อนแสงประมาณนั้นเนาะจ้ะเนาะ เลยกลายเป็นมืดๆ ครึ้มๆ เบิ่งดูพุ้นน่ะ สุดยอดบ่ พุ้นน่ะ มืดๆ ครึ้มๆ เลิศอีหลี ผู้ใด ร่งก็เร่งเด้ เดี๋ยวนี้คนยังบ่ได้กินข้าว สุดยอดนะจ๊ะเนาะ สุดยอด สุดยอด แกงเห็ด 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 เห็ดนะ เห็ดนี่นางรมกับเห็ดเผิ้งหวาน ใส่ผักสะแงหรือผักชีไหลนะจ๊ะเนาะ แกงแบบบ้านเรา ใส่ เลิศอีหลี หอม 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 สวัสดีอย่างเป็นทางการจ้ะพ่อแม่พี่น้อง โอ๊ย หน้าตาผมเผาไป ข้าวเหนียวเห็นบ่ ข้าวเหนียวนี่ มาสดแกงเห็ดพ่อแม่พี่น้องเอ้ย หิวข้าวแฮงหลายเบิ่งแหน่ อ้าย สดแกงเห็ดฮ้อนๆ บ่ได้พานั่งกินดีๆ เด้พ่อแม่พี่น้อง สิฟ้าวพาอ้ายไปซื้อไอ้ทราย แซ่บขนาดเด้อ แกงเห็ด มันฮ้อน ได้เอาผ้ารอง ผู้เร่งก็เร่ง คนหิวข้าวก็หิว มาใกล้ๆ พวกเจ้าสิได้เห็น สุดแซ่บๆ อร่อย คำข้าวใหญ่ๆ แซ่บคัก นึ่งข้าวเหนียวสิปิ้งเนื้อ อ้ายทิดลาวกิน มันปิ้งแบบดาดกระทะเอา ดาดกระทะ ดาดหม้อก็ว่ากันไป สะออนซ้อนจาดผู้เขาเจ้าได้นั่งอยู่นั่งกินเนาะ เจ้าของได้ยืนกิน เวียกหลาย มันฮ้อน ผัก ผักชีไหลหรือผักสะแงนี่ ตัดมาใหม่ๆ นี่ กำลังปงยอดใหม่ๆ นี่ หอมขนาดจ้ะ จับสุดยอด สิตำปลาส้มให้เบิ่ง ปลาส้มเจ้าของ แซ่บอีหลีจ้ะ ข้าวก็ฮ้อน แกงเห็ดก็ฮ้อน ปลาส้มจอยน่ะ ไข่เต็มท้อง โอ้ย แซ่บอีหลี ปลาส้ม จะปลาส้ม ต่อด้วยปลาส้มจักหน่อย เอาฟ้าว อ้ายอย่าฟ้าวเร่งนะ ก้านคอนะ คนยังหิวข้าว เคยได้ยินบ่ว่า เอ้ย กองข้าวเหนียวหน่อยค่ะแม่ ปลาส้มจานสุดยอดอีหลี เอาลูกโดดจักบาทก่อน ส้มแซ่บ เปรี้ยวแซ่บ ลูกโดดจักบาทก่อนจ้ะ เบิ่งแหน่นี่ ไข่เต็มท้องอยู่นี่ บ่แม่นบอกซื่อๆ เด้ พ่อแม่พี่น้องเอ้ย มันไข่ผสมเด้อ เต็มท้องแล้วจ้ะ เห็นบ่นี่ สุดยอดเลย ดอีหลี ผสมเฮ็ดเองแซ่บเอง ซื้อเขาเจ้านั่นแพงโพด เพราะเขาเจ้าซื้อปลามามันก็แพงอยู่แล้ว ปลาที่เจ้าของไปตักมาเนี่ย ยัดใส่ซองฟิตไปเฮ็ดผสมกิน แซ่บ เบิ่งนี่ ไข่ปลาพ่อแม่พี่น้อง บ่แม่นส่ำใดส่ำหนึ่งเด้นี่ ไข่ปลาส้ม มาแล้ว พอแล้ว มากินต่อ มันสิมื้อสิค่ำ มันแดดซื่อๆ เด้อน่ะ ฝน ทางฝนครึ้ม ทางนี้แดด โอ้ เผ็ดขนาด เผ็ดอีหลี เผ็ดอีหลี ปากครับ หอม แซ่บคักจ้ะพ่อแม่พี่น้องเอ้ย ปลาส้มข้าวเหนียวแกงเห็ด คลิปนี้ขอฝากไว้แค่นี้เด้อจ้าพ่อแม่พี่น้องจ้า กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark เด้อจ้า สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง อย่าเจ็บอย่าจนเด้อจ้าเด้อ บ๊ายบายค่ะ สวัสดีค่ะ